అది చాలా అందమైన రోజు. ఎంత మంచి ఉదయం అది! మన గొరిల్లా ఈరోజు ఒక అందమైన ఫామ్ ని కట్టాడు, మన ఫన్నీ యానిమల్స్ అన్నీ ఉండడం కోసమని. ఇప్పుడు అన్నీ సిద్ధంగా ఉన్నాయి. ఐరన్ ఫెన్స్, అందమైన ఫౌంటైన్, చిన్న చెరువు, ఇంకా తాజా గడ్డితో మన ఫన్నీ యానిమల్స్ అన్నీ హాయిగా నివసించడానికి. కాబట్టి మన యానిమల్స్ కుటుంబాలకు స్వాగతం, సుస్వాగతం. ముందుగా బుచ్చిగా ఉండే మన ఎలుగుబంటి ఫ్యామిలీ. ఆ తరువాత ప్రపంచంలోనే అతి వేగమైన జంతువు మన చీతా ఇంకా తన కుటుంబం. మరి ఇప్పుడేమో మన దుప్పి వచ్చింది. ప్రశాంతంగా ఏ హాని లేకుండా జీవించే ఒక అందమైన జీవి. ఇప్పుడు చివరిగా మన ఏనుగు కుటుంబం. ఫన్నీ యానిమల్స్ అన్నీ కొత్త ఫామ్ లో చాలా ఆరాంగా ఎంజాయ్ చేస్తూ ఉంటారు.